మనం రోజు వాడే బైక్స్లో పెట్రోల్తో నడిచే ఇంజిన్స్ చూస్తూ ఉంటాము. కానీ పెట్రోల్ ధర కన్నా డీజిల్ చాలా తక్కువగా ఉంటుంది. మరి డీజిల్ ఇంజిన్ని ఎందుకు తయారు చేయరో ఈ వీడియోలో చూద్దాం. పెట్రోల్ ఇంజిన్ అలాగే డీజిల్ ఇంజిన్ చాలా వేరుగా పనిచేస్తూ ఉంటాయి. డీజిల్ ఇంజిన్ అనేది చాలా పెద్దగా ఉంటుంది, అలాగే వైబ్రేషన్స్ కూడా ఎక్కువ వస్తూ ఉంటాయి, అలాగే శబ్దం కూడా ఎక్కువ వస్తుంది. అందుకని ఇలాంటి చిన్న వాహనాల్లో డీజిల్ ఇంజిన్ని అమర్చలేరు. డీజిల్ ఇంజిన్ పనిచేయాలంటే ఎక్కువ గాలి కావాలి. అందుకని డీజిల్ ఇంజిన్లో సూపర్ ఛార్జర్లు కానీ టర్బో ఛార్జర్లు కానీ అమరుస్తూ ఉంటారు. కానీ ఇలాంటి చిన్న వాహనాల్లో టర్బో ఛార్జర్లు సూపర్ ఛార్జర్లు అమర్చడానికి అవకాశం ఉండదు. అందుకని పెట్రోల్ ఇంజిన్లు తయారు చేస్తూ ఉంటారు. ఇలాంటి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, అలాగే వీడియోని ఒక లైక్ చేయండి.